요즘에는 계절이 오고 가는 것에 무척 민감하게 반응합니다. 눈에 띄는 풍경이 조금이라도 하수상하게 느껴지면 머릿속이 복잡하게 얽혀 돌아가곤 하는데요. 그럴 때마다 하는 버릇이 하나 있습니다. 오랫동안 안부를 묻지 않았던 지인들에게 전화를 하는 건데요. 의외로 반갑게 받아주는 목소리에 복잡했던 머릿속은 이내 맑아지곤 하더라고요. 어떻게 살았냐고 묻고 그간 어떤 변화가 있었는지 이야기를 나누며 삶 속에서 쌓였던 스트레스 같은 것을 녹여내곤 합니다. 살아간다는 일이 모두가 같은 것이 아니어서 다들 그 모양이 다름에 같은 고민이라도 그 크기는 제각각임을 알게 되더라고요. 서로 힘이 되자고 다독이며 전화를 끊습니다. 그 이후 이어지는 긴 여운 속에서 기억되는 추억을 꺼내어 보며 흐뭇한 시간을 보내곤 하지요. 산다는 것의 의미는 참 중요합니다. 사람답게 살아야 하는 것이고 진실한 마음을 나누어야 하는 것이지요. 그렇게 즐겁고 행복한 시간을 만들어갑니다. 장윤정이 부릅니다. 초혼. 이 노래 들으며 84번째 여기용의 문화가산책 시작합니다. 보낼 뿐이죠. 스치듯 보낸 사람이 어쩌다 내게 들어와 장미에 가시로 남아서 날 아프게 지켜보네요. 그대라면 어디라도 난 그저 행복할 테니. 눈물 속에 난 비워 보낼 뿐이죠. 스치듯 보낸 사람이 어쩌다 내게 들어와 장미에 가시로 남아서 날 아프게 지켜보네요. 따라가면 만날 수 있나 멀고 먼 세상 끝까지. 그대라면 어디라도 난 그저 행복할 테니. 난 너무 행복할 테니.
지난 시간에 소개해드린 안우정 시인의 시 맛이 좋아서 오늘도 그 두 번째 시간으로 이어가 볼까 합니다. 서정적이고 감성이 풍부한 안우정 시인의 시를 깊이를 더하여 감상해 보도록 하겠습니다. 오늘 소개해드릴 첫 번째 시는 초설에 올리는 기도라는 시인데요. 한번 읽어보도록 하겠습니다. 초설에 올리는 기도. 안우정. 님이여 오소서, 첫눈에 눈이 모시듯 오소서. 앙상한 손가락 사이에 두 눈을 감추고 혹여 내 님이 아니실까 훔쳐보다가 무심한 바람에 흔들리는 댄잎 소리에 내 마음 서러워옵니다. 바람지난 흔적조차 없는 창밖을 바라보며 창백한 손 마주잡고 기도합니다. 내 마음 남김없이 깨끗이 비워달라고. 발자국 그리는 마음조차 욕심이라고. 첫눈 오는 날 그 흩날리는 눈발에서도 그리운 누님을 찾습니다. 가만히 창밖을 바라보며 무심한 눈으로 그리움을 쫓는 모습이 그려지는데요. 저도 아련한 기억 속으로 빠져들어가게 됩니다. 경건한 마음으로 손을 모으고 간절한 마음으로 올리는 기도. 감상 잘했습니다. 다음 시 또 봅니다. 학연지만이라는 제목인데요. 어떤 시인지 궁금해집니다. 읽어보겠습니다. 학연지만. 안우정. 지나보니 알겠습니다. 그것이 사랑이었음을. 서슬퍼런 꾸지람마저 큰 사랑이었다는 것을. 지나보니 알겠습니다. 가늘게 새어나온 한숨소리는 마음속 끝없는 고단함이었다는 것을. 아버지가 되고 할아버지가 되어 겪어보니 알겠습니다. 스스로 참 부족했다는 것을. 그리고 또 알았습니다. 부모 앞에 자식은 늘 모자라다는 것을. 늦은 깨달음의 안타까움을. 아하, 스스로 쓴 반성문 같은 거네요. 나중에야 삶의 이치를 알게 되었다는 뜻인가 봅니다. 살아보니 그것이 무엇이었는지, 어떤 뜻이 담겼는지 알게 되었다는 시인의 마음을 저도 공감합니다. 살아가는 일이 하도 다양해서 처음에는 그것이 왜 그런지 무엇을 의미하는지 모르고 살다가 세월이 지나고 아버지가 되고 할아버지가 되고 나서야 겨우 알게 되는 게 인생 아닌가 생각되네요. 아무리 잘 살았다 하더라도 살아보니 그 모든 것이 부족하였음을 알게 되고 종래에는 한평생 삶이 후회로 남는 게 아닐까 합니다. 우리는 그런 과오를 최소한으로 하며 살아야겠죠. 좋은 시였습니다. 이렇게 시를 통하여 자기 자신을 들여다보기도 하고 지나온 삶을 생각하며 남은 삶을 꾸며가는 삶을 살아야겠다고 생각합니다. 다음 시 또 볼까요? 봄바람이라는 시인데요. 읽어보겠습니다. 봄바람. 안우정. 너 다녀간 자리 하늘 가득 별꽃이 피었다. 이 밤이 지나면 아침 여명에 함처럼 이슬 맺은 봄꽃이 되어라. 아직 떠나지 못한 바싹 여인 갈잎은 너의 속삭임에 서러워 온다. 봄바람. 짧은 시이지만 함축하고 있는 뜻이 참 깊습니다. 비유는 봄바람으로 하였지만 속뜻은 우리네 인생을 관조한 것이 아닌가 생각해 봅니다. 단순하게 부는 봄바람이지만 그 봄바람이 배회하다가 떠난 자리엔 살아온 삶의 흔적들이 남아 있습니다. 봄바람은 누구에게나 희망입니다. 따스한 보살핌이고 사랑으로 가득한 관심의 대상입니다. 봄바람은 희망이기도 행복이기도 하지요. 그런 봄바람이 만들어 놓은 꽃자리는 무척 아름답습니다. 이른 봄 베란다 창가에 문틈으로 스며들던 바람이 햇살과 합작하여 꽃 먼저 피우고 나를 봐달라는 듯 눈 속으로 달려들면 그 속에서 넘치는 사랑과 행복을 보게 되지요. 안우정 시인의 시를 읽으며 그런 봄바람의 의미를 다시 한번 느끼고 있습니다. 남아있는 우리들의 삶이 그랬으면 좋겠습니다. 삶에 대한 아련한 추억과 그리움,
가득한 안우정 시인의 시를 소개해드리고 있습니다. 여기서 잠시 노래 듣고 쉬어가겠습니다. 정서주입니다. 바람 바람아. 어디서 왔다가 어디로 가느냐 낯선 바람 바람아 덧없는 한 세상 답답한 마음을 너는 달래주려나 세상에 지쳐 울고 싶은 날 나는 바람이 되어 한없이 위로가 되는 당신 곁으로 가서 참아온 눈물을 쏟고 싶구나 바람 바람 바람아 어디서 왔다가 어디로 가느냐 낯선 바람 바람아 떠나간 세월 내 청춘처럼 너도 떠나가느냐 마음이 다쳐 울고 싶은 날 나는 바람이 되어 꽃향기 흐드러지는 그 먼 곳으로 가서 참아온 눈물을 쏟고 싶구나 바람 바람 바람아 바람 바람아 덧없는 한 세상 답답한 마음을 너는 달래주려나 바람 바람 바람아 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 다음 시 또 소개합니다. 권영초라고 하는 시인데요. 한번 읽어보겠습니다. 권영초, 안우정. 화려하지 않지만 그리움 가득 연보랏빛 색깔이 진하지 않지만 나를 유혹할 만큼의 향기가 가녀린 몸으로 기대어 넘어지지 않는 너의 지혜가 딱 그만큼만 널 담고 싶다. 이 가을에. 네, 짧은 시인데요. 권영초는 쑥부쟁이의 다른 표현입니다.
가을날 들과산에 많이 피는 꽃이지만 유심히 찾아보지는 않게 되는 꽃이기도 하지요. 하지만 가을꽃으로 많이 사랑받는 꽃이 쑥부쟁이이기도 합니다. 권영초, 쑥부쟁이의 청초한 모습과 화려하지는 않지만 소박한 아름다움이 넘치는 꽃, 그런 꽃이 권영초입니다. 시인은 그런 꽃을 보며 그 속에서도 시심을 놓치지 않으셨네요. 예민한 관찰력과 고운 심성이 잘 버무려진 시였습니다. 화려하지도 않고 진하지도 않으며 가녀린 몸으로 비바람을 견디고 피워낸 청초한 꽃 쑥부쟁이를 자신의 삶에 비추어 담아내셨습니다. 딱 그만큼이라는 표현이 길게 여운이 남습니다. 잘 읽었습니다. 다음 시는 또 어떤 시일까요? 한번 봅니다. 겨울로 떠난 가을이라는 시입니다. 읽어드리겠습니다. 겨울로 떠난 가을, 안우정. 어제까지 고운 모습으로 내 마음 설레게 하던 나뭇잎은 밤새 차가워진 바람에 천덕꾸러기 낙엽이 되어 수많은 사람들의 발길에 무참히 바스라지고, 저마다 바쁜 사람들은 아무렇지 않은 듯 옷깃을 세우고 주머니에 손을 넣은 채 또 하나의 만남과 또 하나의 이별을 만들며 각자의 길로 분주히 떠난다. 나는 말없이 겨울로 가는 너의 모습에 이별을 구하며 돌아서 온다. 너와의 짧았던 사랑을 가슴에 묻은 채 내 위에 드리워진 내 모습을 바라보며 앙상하게 가늘어진 두 손 가슴에 모으고 차가운 동토의 시간을 견디어 너의 고운 모습 다시 볼 수 있기를 기도하며 입가의 미소로 눈물을 닦는다. 제목만 보면 어떤 드라마의 제목같이 느껴지기도 합니다. 자연의 풍경들이 스스로 자리를 내어주고 제 갈 길 가는 계절의 모습이네요. 시를 읽으며 많은 생각을 하게 되는데요. 나는 왜 이런 시를 읽으면 꼭 우리 인생과 비교가 되는지 모르겠습니다. 한 줌 재로 돌아가는 인생을 아웅다웅 욕심부리며 살다가 어느 누구의 관심도 받지 못한 채 쓸쓸하게 사라지는 그런 모습이 자꾸만 그려집니다. 안우정 시인도 가을이 겨울로 가는 시점에서 눈에 뜨이는 낙엽의 잔재를 보며 그런 생각을 하지 않았나 생각해 봅니다. 제가 제일 좋아하는 계절이 가을인데요. 그런 가을에는 혼자 잘 다닙니다. 오롯이 그 고즈넉한 계절을 내 것으로 하고 싶어서겠지만요. 그런 속에서 느끼는 감정은 지금 읽어드린 안우정 시인의 시처럼 똑같은 마음이기도 합니다. 시를 읽으며 내가 하는 짓을 들킨 양 화들짝 놀랐습니다. 다음 시 한번 또 볼까요? 소환이 머물던 자리라고 제목이 붙어 있습니다. 읽어보겠습니다. 소환이 머물던 자리, 안우정. 밤새 눈이 내린다. 쌓인 눈은 수많은 주검을 덮어 감추고 푸른 바람은 눈 위를 달린다. 애는 바람의 문풍지 울음소리는 배고픔에 고단한 영혼 흔들어 깨우고, 아궁이에 고주백이 넣어 싸늘하게 식은 구들장을 데우면 윗목에 검은 잎을 덮어쓴 콩나물 시루가 쪼르륵 새벽 기침을 한다. 초가지붕 온기에 녹아내리던 눈은 동장군의 투명한 검이 되어 설익은 햇살을 수없이 베어내고, 소환이 머물던 자리에는 칼날에 부서진 햇살 가득 눈이 부시다. 시가 참 맛있습니다. 시어 선택도 그렇고요. 여기서 보면 동장군의 투명한 검이 되어 설익은 햇살을 수없이 베어내고 라는 이런 표현은 참 얼마나 관찰력이 좋고 예민하게 사물을 보셨는지 우리가 알 수 있죠. 자, 이런 한겨울 풍경을 쓰신 시입니다. 예전에는 소환 대안이면 몹시 추웠던 기억이 있는데요. 요즘에는 소환이라고 해도 추운 줄 모르겠더라고요. 절기가 무섭게졌습니다. 이런 현상들 모든 게 기후위기 탓이겠지요. 그 뒤에는 이기심 가득한 우리 인간들이 존재하는 것이고요. 참 씁쓸합니다. 그 추웠던 한겨울 소환이면 생각나는 풍경인 듯 합니다만 어렵게 살았던 시절이 저도 생각이 납니다. 구들장 데우는 장작불 타는 모습과 윗목에 입을 뒤집어 쓴 콩나물 시루 이야기와 초가지붕에 대롱거리던 고드름 생각까지
매섭게 주었던 소환의 풍경이 맞습니다. 지금 제 기억 속에도 이런 풍경이 고스란히 살아 있습니다. 자, 노래 듣고 이어가 보겠습니다. 진성 소금꽃, 오유진 모란 연속해서 듣고 오겠습니다. 조승달 길 벗삼아 짙은 새벽길 발길 재촉하는 우리 아버지 천근만근 가장의 무게 짊어지시고 허덕이는 한숨 소리 세월강 건너다 휘어진 뼈마디 눈물도 말라버린 가시밭 땅방울 서러움에 꽃이 된 아버지 등 뒤에 핀 하얀 소금꽃 새벽잠 눈 비비며 쌀인문 열고 발길 재촉하는 우리 아버지 천근만근 가장의 무게 짊어지시고 허덕이는 한숨 소리 세월강 건너다 휘어진 뼈마디 눈물도 말라버린 고독의 몸부림 서러움에 꽃이 된 아버지 등 뒤에 핀 하얀 소금꽃 아버지 등 뒤에 핀 하얀 소금꽃 엄마를 닮았구나 거울 속 나의 모습이 엄마를 닮았구나 눈가에 내린 주름도 모든 걸 닮았구나 세상을 사는 모습도 눈물도 웃음도
입맛까지도 엄마가 그랬었지. 나처럼 살지 말아라. 엄마가 그랬었지. 남하는 걷다 해봐라. 여자라 참지 마라. 어떠한 순간에도 언제나 엄마는 너의 편이라고. 엄마, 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 엄마. 부를수록 먹먹한 그 이름. 엄마, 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 엄마. 제발 아프지 마세요. 사랑합니다. 죄송합니다. 아기처럼 점점 작아지는 우리 엄마. 세상에 그때는 엄마가 나의 딸로 태어나 주세요. 엄마가 그랬었지. 내 나이 되면 안다고. 엄마가 그랬었지. 철들면 이별이라고. 가진 거 그보다 더 몇천 배 더 준 사람. 엄마가 지어준 밥이 먹고 싶다. 엄마, 엄마, 부를수록 먹먹한 그 이름. 엄마, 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 엄마. 제발 아프지 마세요. 사랑합니다. 죄송합니다. 아기처럼 점점 작아지는 우리 엄마. 세상에 그때는 엄마가 나의 딸로 태어나 주세요. 나의 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 이번에 소개해드릴 시는 봄마중이라는 시입니다. 소개해드리겠습니다. 봄마중, 안우정. 졸졸졸 얼음장 밑으로 물소리 들리거든 내가 놀던 개울로 가자. 보들보들 버들강아지 따서 강남 계신 내님에게 소식 좀 전해주렴. 제잘제잘 내님 오는 소리 들리거든 내가 살던 산골로 가자. 노란 복수초 숨결에 눈 녹은 자리 따라 달래냉이 캐어 바구니 가득 봄을 담자. 봄바람이 데리고 온 봄마중 나가는 그런 기분입니다. 잘 읽었습니다. 다음 시 또 바로 하나 보겠습니다. 마지막 잎새라는 시입니다. 읽어드리겠습니다. 마지막 잎새, 안우정. 하얀 눈 위에 마지막 잎새 떨어진다.
바람에 떠밀려 담장 밑에 숨는다. 굴러간 자리에는 삐뚤어진 발자국 남아있고 낙엽 떨어진 가지에는 참새 한 마리, 파란 하늘에는 솔개 한 마리. 겨울은 참 쓸쓸합니다. 바람이 까칠하게 불어서 그렇기도 하지만 텅 빈 들판과 하얀 눈 쌓인 들판이 그렇게 느껴지기도 합니다. 그러나 거기에도 생명은 존재합니다. 낮게 날고 있는 철새무리들과 구석진 곳에서 바람의 심수를 견디고 있는 낙엽들과 무심하게 둥둥 떠가는 겨울 하늘의 구름 몇 조각들을 보며 겨울 속에 웅크리고 있는 생명을 느낍니다. 가을이 감추어둔 마지막 잎새 속의 봄을 알기에 마지막 남은 낙엽일지라도 쓸쓸해하지 않습니다. 자, 다음 시 한번 봅니다. 제목이 빈잔이네요. 읽어보겠습니다. 빈잔, 안우정. 우리 술 한잔 하지요. 빈자리 빈술잔 마주 앉아 내 잔의 아픔 한 잔, 그대 잔의 슬픔 한 잔, 안주는 추억으로 하지요. 짙은 향기 가득 담아 내 멍든 가슴 어루만지며 슬픔 없는 사랑으로 행복을 기원하며 건배하지요. 밤새 마셔도 취할 수 없어 꿈에라도 빈자리 메워 기쁨 한 잔, 행복 한 잔 채우고 싶어 호롱불 지워 별빛 돋운다. 왠지 쓸쓸해집니다. 홀로 기울이는 술잔인가요? 그러면 더욱 쓸쓸한 터인데 말입니다. 누군가 내 술잔에 채워줄 추억의 짙은 향기를 빈술잔을 보며 아쉬움을 달래고 있습니다. 사랑과 그리움을 담은 빈잔이었습니다. 자, 시 하나 또 볼까요? 제목이 호수에 담은 하늘입니다. 읽어보겠습니다. 호수에 담은 하늘, 안우정. 계곡에 흐르던 물 고복에 이르러 못을 이루니 그 물은 고향 잃은 이들의 눈물이더냐. 밥 짓는 연기 휘감아 돌던 초가지붕은 어디요. 장에 가신 아버지 기다리던 살인문 모퉁이는 어디쯤이런가. 어머니 바느질 손끝 밝히던 두매의 호롱은 카페에 화려한 네온되어 검은 물 속 수련으로 피어나고 겨울까지 날아들던 이장님 댁 감나무는 베어진 지 오래. 화롯불에 끓어오르던 된장 냄새 아련한데 구수한 이역의 콩 먹는 냄새 진하다. 호수에 하늘 담은 지 어언 40년. 너는 무심한 듯 이는 물결에 바람만 간다. 우리 지역에 있는 고복저 수지를 거기에 풍경을 시로 쓰셨군요. 참 좋은 시민들의 쉼 공간인 고복저 수지. 잘 가꾸고 만들어져서 저도 자주 찾는 곳이기도 합니다. 안우정 시인의 머릿속에 담긴 옛스런 고복저 수지 풍경은 사라지고 지금은 휘황한 불빛이 가득한 그런 곳으로 변해버렸지요. 그냥 풍경만 생각한다면 그런 불빛이 호수에 비치면 참 멋집니다. 그것이 머릿속에 남아있는 사람들의 생각 속에는 아쉬움도 크겠지만요. 시 속에서 이야기하는 풍경은 이미 어디에도 없습니다. 밥 짓는 연기 모락모락 나던 초가집도, 거기에 딸린 삽장문 자리도, 이장님 댁에 있던 감나무도 모두 다 사라지고 이제는 물속에 비치는 황홀한 불빛이 다입니다. 허허로이 물속에 담긴 하늘빛은 왜 그리 고운지, 사라진 것에 대한 그리움이 사라지기도 전에 하늘을 담은 호수가 기분 좋게 그려집니다. 자, 잠시 노래 듣고 이어가겠습니다. 임영웅입니다. 어느 60대 노부부 이야기. 곱고시던 그 손으로 넥타이를 메어주던데 어렴풋이 생각나오. 요 그때를 기억하오.
막내 아들 대학 시험 뜬 눈으로 지새던 밤들 어렴풋이 생각나오. 여보 그때를 기억하오. 세월은 그렇게 흘러 여기까지 왔는데 인생은 그렇게 흘러 황혼에 기우는데 큰딸아이 결혼식 날 흘리던 눈물 방울이 이제는 모두 말라. 여보 그 눈물을 기억하오. 세월은 그렇게 흘러 여기까지 왔는데 인생은 그렇게 흘러 황혼에 기우는데 세월은 그렇게 흘러 여기까지 왔는데 인생은 그렇게 흘러 황혼에 기우는데 다시 못 올 그 먼 길을 어찌 혼자 가려 하오. 여기 날 홀로 두고 여보 왜 한마디 말이 없어. 안녕히 잘 가시길. 여보 안녕히. 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 방금 들은 노래는 임영웅 가수가 부른 이후 제가 많이 즐겨 듣는 노래가 되었습니다. 들으면 들을수록 마음을 쓰다듬는 듯 위로하는 노래더라고요. 노래 한 소절도 이제는 마음을 울리는 경우가 참 많습니다. 아마도 나이가 들어가고 있다는 증거겠지요. 오늘 안호정 시인의 시를 읽고 감상하며 드는 생각도 어릴 적부터 마음에 남아있는 그리움이 시의 바탕이 아닌가 생각해 봅니다. 자, 시 또 하나 간단하게 소개해 보겠습니다. 빈부라는 시입니다. 빈부, 안우정. 꽁꽁 얼었던 시금치 밭에 눈이 녹으면 부잣집 밭에는 신문지, 가난한 집 밭에는 지푸라기.
네, 단 몇 줄의 짧은 시인데 시사하는 바가 크지요. 아마 눈치 빠르신 분은 무슨 이야기인지 눈치를 채셨을 겁니다. 우리 어릴 적에 화장실이 별로 없어서 어렵게 볼일을 보고 나서는 있는 집에서는 신문지로 뒷처리를 했고요. 가난한 집에서는 지푸라기로 뒷처리를 했다고 합니다. 근데 그때는 거름이 넉넉지 않을 때라서 거름으로 밭에 내고 나면 신문지가 있는 집이 있고 지푸라기가 있는 집이 있고 그렇게 눈이 녹으면 눈에 띄기도 했더랬지요. 그것을 아마 우리 이렇게 시로 쓰셨나 봅니다. 자, 다음 시 또 하나 보겠습니다. 홍매라고 하는 시 소개해드리겠습니다. 홍매, 안우정. 못다 핀 몽우리는 봄바람 맞은 처녀 가슴 젖꼭지만큼 부풀고 활짝 핀 꽃잎은 첫날 밤 치른 새색시 얼굴만큼 수줍다. 그렇죠. 봄에 일찌감치 핀 홍매가 이런 부분도 있죠. 꽃을 보며 느끼는 다양한 생각들 참 재치 있고 위트 있게 풀어서 쓰셨습니다. 좋은 시 잘 감상했고요. 또 한 시 보겠습니다. 함께 가는 길이라고 하는 시인데요. 한번 읽어보겠습니다. 함께 가는 길, 안우정. 어느 날 어둠이 끝나는 길 모퉁이에서 그대를 만났습니다. 그 길에는 오직 그대와 나 둘뿐. 우리는 서로 의지하며 함께 걸었습니다. 어떤 날은 뜨거운 태양 아래 끝없이 펼쳐진 사막을 걷다가 지쳐 쓰러질 때쯤 오아시스를 만나기도 하고 또 어떤 날은 몰아치는 비바람 속에 끝모를 낭떠러지를 만나 서들길을 돌고 돌아 걷기도 했습니다. 그러다 새로운 동행을 만나 아름다운 꽃길을 걷기도 하고 하늘을 나는 꿈을 꾸며 잠시 쉬어가기도 했습니다. 어느 날 갈림길에서 잠시 만났던 동행은 다른 길로 떠나고 다시 그대와 나 둘만 남았습니다. 어느새 그대와 나는 길어진 그림자를 밟으며 인생의 끝을 향해 걷고 있습니다. 시간이 멈추는 어둠의 들머리까지 그대와 나 함께였으면 좋겠습니다. 네, 좋은 시입니다. 함께 가는 길. 그렇게 끝까지 함께 갈 수 있도록 우리가 모두 마음을 나누고 사랑을 나누고 양보하고 이해하고 배려하면서 갔으면 좋겠습니다. 벚꽃 지던 날, 안우정. 젖은 바람 흔들어 꽃잎 떨구던 날, 눈부시게 아름다웠던 거리에는 초라한 너의 헝클어진 뒷모습뿐. 점점이 부서진 기억의 조각들은 낯선 이들의 발에 무참히 밟히운 채 내가 머물던 흔적마저 지워져 가고 그토록 짧았던 너와의 사랑은 또 하나의 그리움 되어 내 마음 끝없는 기다림만 남는다. 회상, 안우정. 쓰고 지운다. 너의 이름을, 너의 모습을, 너의 마음을. 나는 오늘도 쓰고 또 지운다. 너를. 오늘은 지난 시간에 이어서 안우정 시인의 시를 소개해드리는 시간으로 진행하고 있습니다. 시를 통하여 나누는 삶의 이야기와 그 속에 담긴 깊은 삶의 고뇌를 함께 공유하며 공감하고 소통하는 시간이었습니다. 시를 쓰다 보면 쓰고 나서 마음이 흡족할 때도 있고 무언가 허전하고 아쉬움이 크게 남을 때도 있습니다. 삶 속에서 모든 것이 다 만족할 수 없듯이 말입니다. 시를 쓰려고 하면 늘 그 시를 쓰는 데에 대한 바탕이 되는 것이 그리움이고 사랑입니다. 저도 시를 쓰려고 하면 늘 그런 생각이 먼저 앞장을 서더라고요. 그 길로 조용조용 따라가다 보면 어느새 고향집 삽장문을 열고 들어서는 내 모습을 발견하기도 합니다. 가끔 고향 친구한테 전화해서
살아가는 이야기를 나누다 보면 많이 변해버린 고향의 모습을 이야기를 들려줄 때가 있습니다. 어릴 적 내가 자라던 그 모습은 많이 퇴색되었고 풍성하던 마을도 초라해져서 집 몇 채밖에 남아있지 않다고 하더라고요. 그렇더라도 한 번쯤 찾아가 보고 싶은 곳이 고향입니다. 어떻게 변했는지, 어떤 사람들이 살고 있는지 보고 싶은 마음이 들긴 합니다. 조만간 시간을 만들어 한번 찾아가 봐야 되겠습니다. 돌아보면 참 부족함이 많은 삶이었습니다. 지금에야 그런 생각들로 아쉬움을 달래고 있으니 안타깝기 그지없는데요. 남은 시간이나마 좀 더 나를 위한 삶으로 만들어가고 싶은 생각입니다. 오늘 이렇게 좋은 시를 소개해 드릴 수 있도록 허락해 주신 안우정 시인께 고마운 마음 전하며 앞으로 더욱 건강하시고 더 좋은 시 많이 쓰시기를 바라고 응원하면서 이 시간 마치겠습니다. 오늘의 끝곡으로 김호중이 부른 할머니를 들으며 마치겠습니다. 지금까지 애청해 주셔서 대단히 감사합니다. 본 방송은 세종시청자 미디어센터와 함께 방송통신발전기금을 지원받아 청취자가 직접 제작한 프로그램입니다. 비가 오면 우산 들고 마중 나와 주시고 눈이 오면 넘어질까 걱정을 하시네 사랑으로 안아주고 기죽을까 감싸며 울 엄마의 빈자리를 채워주신 할머니 엄마 얼굴 그리려다 너무 생각이 안 나 동그라미 하나만을 그려놓고 잠든 밤 나도 네 어미가 보고 싶다며 내 손 잡고 몰래 우시던 사랑해요 우리 할머니 엄마 얼굴 그리려다 너무 생각이 안 나 동그라미 하나만을 그려놓고 잠든 밤 나도 네 어미가 보고 싶다며 내 손 잡고 몰래 우시던 사랑해요 우리 할머니 사랑해요 우리 할머니